네, 안녕하세요. 로봇입니다. 오늘은 지옥을 깨볼 건데요. 크리스린입니다. 토요일 지옥. 일단 카일 스킬 2개를 써주면 되는데요. 한 번만 더 써주고 이 방어막을 이렇게 없애주고 이때 크리스 공격을 하나 써줘야 되는데 써주고 거의 다 죽어가죠. 이제 엘리시아로 천공의 붓을 쓰고 피가 아직 남았구나. 카일 스킬을 한 번 더 씁니다. 카일이 절대로 아주 잘 자르죠. 네, 끝났습니다. 2라운드 처음부터 카일 스킬과 크리스 스킬을 쓰고 엘리시아 스킬을 씁니다. 이렇게 완벽하게 때리고 크리스 공격 하나를 더 소비하여 곱하기 2가 들어가고 엘리시아 스킬은 냅두고 일단 크리스 공격을 한 번 더 먹여주고 다시 칼 스킬 충전될 때까지 뻐긴 다음 이렇게 칼 스킬 한 번 더 써서 철수로 버프턴을 많이 줄여줍니다. 원초적인 방어막 정말 짜증나시죠? 여기다가 천공의 빛을 써주고 칼 스킬 한 번 더 써주시고 카이도 죽었네요. 그렇지만 카이가 없어도 이길 수는 있습니다. 다만 힘들 뿐이지. 리아 스킬 하나를 써주시고 쓱 버프도 하나 풀렸죠. 이제 이걸 써주시고 이때 미아 스킬을 다 씁니다. 오늘따라 리가 공격을 안 하네요. 각성 스킬을 일단 냅둡시다. 크리스 공격 한 방, 그 다음에 엘리시아 버프탄 감소. 죽이고, 근데 때리시고, 버프가 2개 아직 남았죠. 하이퍼 소드를 씁니다. 크리스 아주 잘 버텨주고 있죠. 버프 하나 또 풀렸어요. 싹 하면서 제만 연타로 때리면 됩니다. 아직 3턴은 지나지 않았으니. 크리스가 반격 하나는 좋죠. 이제 공격을 하나 더 한 다음에 끝. 이제 마지막 상황이네요. 각성 스킬을 쓰시고
엘리시아 스킬 다 씁니다. 이렇게 다 쓰고 하이자 치명타 곱하기 2배 하이퍼 소드 날리시고 크리스가 아주 잘 막아주죠. 각성 수구 마의 환영 나타나. 이제 이거 쓰시고 이렇게 하면 됩니다. 먹어라. 모두의 빛을 엄청 안 좋죠, 막판. 아이고, 안 죽네. 이렇게 한 번 더 쓰시고 카일이 있었다면 좀 더 빨리 깨겠죠? 이렇게 스킬을 다 써줍니다. 패도말 할 거면 써도 어차피 안 되기 때문에 쓱 이렇게 기다리시고 그놈의 어둠을 느껴봐라. 하이퍼 소드가 이제 충전이 될 텐데. 언제 되지? 모두의 빛을 하이퍼 소드 됐고 버프턴이 이제 까이기 시작했는데 다행히 방어막은 안 까여서 바로바로 깨줍니다. 버프가 언제까지 살았죠? 혹시 모를 상황에 루비도 준비했으니 바로 가죠. 크리스는 끝까지 버티고 바로바로 죽여야 될 텐데 버프가 왜 이렇게 안 까이죠? 쓰시고 모두의 또 빛을 이걸 쓰세요. 오, 이제 버프 하나만 까이네. 스킬을 맞으면 될 텐데. 아, 이제 없어졌어요. 방어막은 아직 안 깔고 크리스도 아직 안 죽습니다. 아, 2마리 남은 상황.
크리스 죽으려 하고. 크리스가 2턴이니까 곧 있으면 리 방어막도 까입니다. 근데 상대편도 버프 거의 다 없어졌고요. 아예 없어졌네. 크리스의 마지막 공격 이겼습니다. 그럼 이상 궤도디였습니다. 구독, 좋아요 감사합니다.